พี่น้อง พี่น้อง มา มา พี่น้อง เมนูวาเลนไทน์กินจังซี่แหละพี่น้อง นี่นะคะ พาสต้าอีกแล้วพี่น้อง เมนูพาสต้าบีฟอีกแล้วนะคะเพื่อนๆ เนาะ อาหารฝรั่งเฮ็ดเองนะคะ อาหารฝรั่งซ่อยเฮ็ดพี่น้องนี่นะคะ เมนูคุณสาพี่น้อง บ่ได้ไปไสดอกพี่น้อง เฮ็ดกินอยู่บ้านนะคะ อยู่บ้านนะคะ ฝนตกนะคะเพื่อน ฝนตกตั้งแต่เช้านะคะเพื่อน แต่ว่าตกไม่แรงนะ ตกแบบว่าบ่ให้ออกไปไสแบบซี่ล่ะ ตอนนี้ฝนก็เซาแล้วนะเพื่อน แต่พี่ปายก็บ่ได้ไปไสหรอก เสื้อผ้าไม่ได้ซักเป็นอาทิตย์ พรุ่งนี้สิซักผ้านั่นเพื่อน ซักผ้าก็ไม่มีที่ตาก พี่น้อง ซักแล้วก็เอาไปอบที่ร้านนะเพื่อนเนาะ ตู้อบที่ร้านเนาะ เพื่อนๆ อยากได้ตู้อบอยู่เพื่อน แต่ไม่มีที่ตั้งนะเพื่อน มันไม่มีที่ตั้งตู้อบน่ะ ตู้อบผ้าน่ะ เนื่องจากบ้านเรามันแคบพี่น้อง จะตั้งในโรงรถ โรงรถก็เต็มพี่น้อง แค่จอดรถนี่กะ ขับก็ต้องระวังเลย มันสิตำซ้ายตำขวาพี่น้อง ของมันหลายพี่น้อง ของมันเยอะนะ เก็บที่เก็บอยู่ในโรงรถอะ เก็บของเยอะมากนะเพื่อน ในบ้านก็ของหลาย หลังบ้านก็ไม่มีที่ตั้ง จะเจาะหลังบ้านก็ มันเป็นปูนเนาะเพื่อนเนาะ มีหม่องนี่แหละ ถ้าเจาะนะ ไม่มีที่ตั้งหมู่เจ้า ไม่มีก็ไม่เป็นไรเพื่อน เราไปอบที่ร้านนั่นเพื่อน ซักที่นี่เราไปอบที่ร้านนะคะ บ่ได้เฮ็ดซุมื้อพี่น้อง บ่ได้ตากซุมื้อ บ่ได้อบซุมื้อเพื่อน อาทิตย์หนึ่งหรือ 2 อาทิตย์เฮ็ดเทื่อหนึ่ง เวลาฝนมันตกแบบซี่แหละ ฝนมันตกมันไม่มีที่ตากนะคะ แล้วก็หน้าฝนตกแบบซี่เพื่อน ถ้าเสื้อผ้าไม่แห้ง มันเหม็นอับพี่น้อง สู้ยอมเสียตังค์ไปเอาไปอบในร้านดีกว่าพี่น้อง เสียตังค์แล้วผ้าไม่เหม็นก็ดีนั่นเพื่อน มากินแซ่บๆ นำกันพี่น้อง ถามว่าแซ่บบ่ แซ่บบ่ส่ำใดเนาะเพื่อน จั่งใดมันก็เป็นอาหารฝรั่งพี่น้อง มันบ่แม่นอาหารส่วยพี่น้อง บ่แม่นอาหารข้อย ข้อยกินได้อยู่ แต่มักบ่ บ่มักพี่น้อง แต่สามีชอบเพื่อนๆ สามีชอบก็เลยทำ ทำแบบเพิ่นมักกินนะพี่น้อง เราก็ไม่ได้ทำตลอดนั่นเพื่อน เวลาทำอาหารฝรั่งก็ทำ เวลาไม่ทำก็ เราก็กินอาหารไทยนะเพื่อน มื้อวานข้อยกินอันกากหมูทอดพี่น้อง มันแซ่บ แซ่บพี่น้อง ข้อยละโมโห ข้อยลงคลิปบ่ได้พี่น้อง มันติดลิขสิทธิ์ ข้อยก็เลยลบถิ่ม หมู่เจ้าว่าบ่ ถ่ายเอง กินเอง เฮ็ดเอง ยังติดลิขสิทธิ์เพิ่น ติดลิขสิทธิ์อีหยัง พี่น้อง ข้อยละงึดหลาย ออกมาแล้วก็สูน ปกติพาสต้าเนี่ยเขาต้องโรยชีสนั่นเพื่อน โรยชีส ปาร์มชีสนะคะ ปาร์มชีสนะคะเพื่อนเนาะ แต่ว่าพี่ใบบ่มักพี่น้อง ข้อยก็เลยบ่โรย แต่ของสามีนี่ต้องโรยชีสนั่นเพื่อน มันเวลากินมันก็จะเป็นยืดๆ นะเพื่อนๆ เห็นบ่ เวลาฝรั่งเขากินสปาเกตตีมันจะเป็นยืดๆ เนื่องจากเขาใส่ชีสนั่นเพื่อน แต่ว่าข้อยบ่ใส่ ข้อยก็เลยเป็นแบบซี่ แผ่นพาสต้านี่มันมีเนื้ออยู่ข้างในเด้อเพื่อน เนื้อข้างใน ดีกว่ากินดินพี่น้อง ดีกว่าบ่มีหยังกินพี่น้อง